హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఒక ఐడియా మీ జీవితాన్ని మార్చేస్తుంది. ఇది సెల్యులర్ ఐడియా నెట్వర్క్ యొక్క క్యాప్షన్. అలాగే ఒక కథ అవసరమైతే మనిషి యాటిట్యూడ్ని మారుస్తుంది. ఇది ఇప్పుడు చెప్పబోయే కథ యొక్క క్యాప్షన్. ఆ కథ ఏంటో ఇప్పుడు చూద్దాం. సింహం, ద కింగ్ ఆఫ్ ద ఫారెస్ట్. మన ఇమాజినేషన్లో సింహానికి తిరుగులేదు. అలాగే చాలా పవర్ఫుల్ యాటిట్యూడ్ కూడా సింహానికి ఉంటుంది. ఈ సింహం డిసైడ్ అయితే వార్ వన్ సైడ్ అయిపోతుందని చెప్పేసి చాలా సినిమాల్లో డైలాగ్ ఉంటుంది కదా. అలాగే చాలా సినిమాల్లో సింహం పేరు పెట్టుకొని చాలా సినిమాలు కూడా చాలా హిట్ అయిన సందర్భాలు కూడా చాలా ఉన్నాయి. అలాంటి పవర్ఫుల్ యానిమల్ సింహం అని చెప్పేసి మనకి తెలుసు. అలాగే తోడేలు, దీని పేరు వినే ఉంటారు. తోడేలునే వూల్ఫ్ అని కూడా అంటారు. ఇవి చాలా పిరికివి. అలాగే కొత్త వాటిని చూసినా, కొత్త ఏదైనా జంతువు ఎదురుపడినా ఇవి ఎదురుపడడానికి చాలా ఆలోచిస్తాయి. ఇవి ఎప్పుడూ సింగిల్గా తిరగవని చెప్తుంటారు. అలాగే ఇవి గుంపులుగా జీవిస్తాయట. ఈ గుంపుని ఫ్యాక్ అని అంటారు. ఒక గుంపుకి 30 నుంచి 40 మధ్య తోడేళ్ళు ఉంటాయి. ఇవి వేటాడడం కూడా వాసన పసిగట్టి మరీ వేటాడుతుంది, ఆకలి తీర్చుకుంటుంది. ఇప్పుడు 2 యానిమల్స్ గురించి మనం చెప్పాము. అందులో ఒకటి సింహం, వెరీ పవర్ఫుల్ అండ్ డేంజరస్ యానిమల్. రెండవది తోడేలు. ఇది వెరీ డిఫెండెన్స్ యానిమల్, అంటే భయం సందేహంతో బ్రతుకుతుంటుంది. ఇలాంటి 2 యానిమల్స్ మధ్య జరిగిన కథే ఇప్పుడు మనం చెప్దాం. అనగనగా ఒక పెద్ద అడవి ఉంది. అందులో ఎన్నో జంతువులు జీవిస్తున్నాయి. వాటితో పాటు ఒక తోడేలు కూడా ఉంది. ఆ తోడేలు దాని భార్య పిల్లలతో కలిసి ఉండేది. ఆ తోడేలు దాని కాపురం ఒక గుహలో ఉండేది. అది పగలంతా అడవిలో తిరిగి ఆహారం తినేవి. రాత్రి వేళల్లో గుహను చేరి విశ్రాంతి తీసుకునేవి. అలా చాలా రోజులు గడుస్తున్నాయి. వానాకాలం మొదలైంది. ఆ సంవత్సరం వానలు విపరీతంగా కురవడంతో వాగులు పొంగి వరదలు వచ్చాయి. ఆ అడవి సగం నీటితో నిండిపోయింది. అందులో తోడేలు గుహ కూడా ఉంది. దాని కుటుంబానికి ఆహారం దొరకడం కూడా చాలా కష్టమైంది. వాటికి ఏమి చేయడానికి పాలుపోలేదు. అక్కడ నుండి బయలుదేరి మంచి గుహ కోసం వెతకడం మొదలుపెట్టాయి. తోడేలు తన భార్యతో, మనకి చాలా చెడ్డ రోజులు వచ్చాయి. ఆహారం సరిగ్గా లేదు. పిల్లలు వానకు తడిసి ఆహారం లేక వీక్ అయిపోతున్నారు. ఇప్పుడేం చేద్దాం అని అంది. ఆ ఆడతోడేలు చాలా తెలివైంది. బాగా ఆలోచించింది. అచ్చటకు దగ్గరలో ఒక గుహ ఉంది. కానీ దానిలో ఒక సింహం ఉంది. అది విశాలమైన గుహ. బాగా ఆలోచించగా ఆ విషయం ఆడతోడేలకు గుర్తొచ్చింది. దానిలో ఎంతకాలమైనా హాయిగా ఉండొచ్చు, కానీ ఈ గుహలో సింహం ఉంది. ఈ విషయం తన భర్తకు చెప్పింది. అది విని తోడేలు మండిపడింది. ఉండి మనమంతా సింహానికి ఆహారం అవుతాం అంది. అది ఆడతోడేలు విని ఒక మంచి పథకం ఆలోచించింది. మొత్తం మీద ఆడతోడేలు ప్లాన్ రెడీ చేసింది. ఆ ప్లాన్ వివరంగా మగతోడేలుకి చెప్పింది. ఇంకా మగతోడేలు చాలా సంతోషించి ఆ ప్లాన్ ఎగ్జిక్యూట్ చేయడానికి రెడీ అయ్యారు. మొత్తం మీద తోడేలు, వాటి పిల్లలు అన్నీ కలిసి సింహం యొక్క గుహ దగ్గరికి వచ్చాయి. మగతోడేలను పిల్లలను ఒక చెట్టు చోటున ఉంచి అక్కడి నుండి ఆడతోడేలు ఒకటి నెమ్మదిగా ఆ గుహ ద్వారం దగ్గరికి చేరింది. అక్కడ చప్పుడు ఏమీ వినబడలేదు. ఆడతోడేలు నెమ్మదిగా గుహలోకి తొంగి చూసింది. అచ్చట ఎవరూ కనపడలేదు. గుహ అంతా ఖాళీగా ఉంది. నెమ్మదిగా గుహలోపలికి వెళ్ళి అంతా తిరిగి చూసింది. ఎటువంటి అలకిడి లేదు. సింహం అప్పుడు గుహలో లేదు. బయటికి ఆహారం కోసం వెళ్ళింది. గుహ విశాలంగా చాలా బాగుంది. సింహం ఆహారం తిని రాత్రి వేళకు వస్తుందని తెలుసు. తోడేలు తన భర్తను, పిల్లలను లోపలికి రమ్మని సేగ చేసింది. వారంతా లోపలికి చేరారు. పగలంతా అడవిలో తిరిగి ఆహారం తిని చీకటి పడగానే సింహం గుహకు వస్తే ఏమి చేయాలో మగ తోడేలుకు చెప్పి గుహ బయటే కాపలా ఉంచింది. చీకటి పడింది. దూరం నుంచి సింహం రావడం చూసింది. సింహం గుహకు దగ్గరికి రాగానే మగ తోడేలు గుహలోకి వెళ్ళింది. సింహం దగ్గరికి రావడం చూసిన తోడేలు పిల్లలను గబగబా 4 దెబ్బలు కొట్టింది. అవి పెద్దగా అరవడం మొదలుపెట్టాయి. మగ తోడేలు, ఆడతోడేలు కలిసి విచిత్రంగా అరవడం మొదలుపెట్టాయి. ఆ అరుపులు, కేకలు వింటుంటే సింహానికి కూడా భయమేసింది. ఏదో పెద్ద జంతువు నా గుహలోకి చేరిందేమో అనుకుంది. అది గుహలోకి వెళ్ళకుండా బయటే ఉంది. సింహం ద్వారం వద్ద నిలబడి ఉండడం చూసిన తోడేలు ఆడతోడేలతో ఇలా అరవసాగింది. పిల్లలు ఏడుస్తున్నారు,
వారికి సింహం మాంసం వండి పెట్టాలంట, లేకపోతే తిండి తినరట. గోల పెడుతున్నారు. ఇప్పుడు నేనేం చేసేది? ఇప్పటికిప్పుడు సింహం కావాలంటే ఎక్కడి నుంచి వస్తుంది? నేను ఎక్కడి నుండి తీసుకురాను అంది. దానికి మగ తోడేలు ఇలా అంది, తొందరపడకు. ఒక సింహం ఇటు రావడం చూశాను. అది చాలా బలిసి ఉంది. దాని మాంసం కూడా చాలా రుచిగా ఉంటుంది. అది ఈ వైపుకు రాగానే దానిని చంపి దాని మాంసం తీసుకొస్తాను అని గట్టిగా అరవసాగింది. ఆ మాటలు సింహం వింది. దానికి బాగా దడ పుట్టింది. లోపల ఏ జంతువులు ఉన్నాయో సింహానికి అర్థం కాలేదు. అవి తనను చంపుతాయేమో అనుకుంది. వెనుకకు చూడకుండా చాలా దూరం వెళ్ళిపోయింది. తోడేలు కుటుంబం గుహలో చేరడం దగ్గర నుండి వాటి మధ్యన జరిగిన డిస్కషన్తో పాటు సింహం పరుగు తీయడం కూడా దూరం నుంచి ఒక నక్క చూసి ఆశ్చర్యపోయింది. తోడేళ్ళు సింహాన్ని మోసం చేసి గుహ నుంచి తరవడం గమనించింది. తోడేళ్ళకి ఎలాగైనా బుద్ధి చెప్పాలనుకుంది నక్క. సింహం కోసం ఆ ప్రాంతం అంతా వెతికింది. అన్ని చోట్ల గాలించింది. దానికి సింహం దగ్గరలో ఎక్కడా కనిపించలేదు. నక్క చాలా దూరం వెళ్ళి మరీ వెతికింది. చివరకు సింహం ఒక బండరాయి చోటును పడుకుంది. అది గమనించిన నక్క మెల్లగా సింహం దగ్గర చేరింది. అప్పుడు ఇలా అంది సింహంతో, ఓ రాజా, నీవు ఈ అడవికి రాజువు. నీలాంటి వారు ఒక తోడేలుకు భయపడడం ఎంతవరకు సబబు? నీలాంటి నాయకులు అలా పరుగు తీయవచ్చా? రేపు ఈ విషయం మిగిలిన జంతువులకు తెలిస్తే నీ పరువు ఉంటుందా? ఈ మాటలకు సింహం ఏం సమాధానం చెప్పాలో తెలియలేదు. దానికి భయం ఇంకా తగ్గలేదు. నక్క మాటలు సింహం అస్సలు నమ్మలేదు. నక్క మరలా ఎలా అంది, ఓ రాజా, ఆ తోడేలును నీ గుహ నుంచి నేను వెళ్ళగొడతాను, నువ్వు నాతో రా. సింహం తనలో తాను ఇలా అనుకుంది, ఇది అసలే నక్క, దీనిని అసలు నమ్మరాదు. దీనితో వెళ్తే ఇది నన్ను గుహ దగ్గరకు తీసుకువెళ్ళి అచ్చటే వదిలేస్తుంది. అప్పుడు నేనేం చేయాలి? ఆ జంతువుని చూసి నక్క పారిపోతే? ఇంతలో సింహానికి ఒక ఉపాయం తట్టింది. ఓ నక్క, నేను నిన్ను నమ్మను. నేను చెప్పింది చేస్తే నీతో రావడానికి ఒప్పుకుంటాను అంది. నక్క అదేమిటో చెప్పమంది. నా తోకతో నీ తోకను ముడివేసుకుని ఇద్దరు కలిసి వెళ్దాం అంది. అప్పుడు దానికి నక్క ఒప్పుకుంది. ఆ తోడేలు ఏమీ చేయలేదని నక్క ఆలోచన. సింహం నక్క తోకలు ముడివేసుకొని గుహ వద్దకు చేరుకున్నాయి. సింహం నక్క కలిసి రావడం ఆడతోడేలు చూసింది. నక్క ఏదో ఎత్తు వేసిందని ఆడతోడేలు ఊహించింది. తోడేలు గుహ ముందుగా వచ్చి పక్కకు నిలబడింది. ఏ నక్క, నేను 2 సింహాలను తెమ్మంటే ఒక్క సింహాన్ని తెచ్చావేంటి? సరే, ముందు నిన్ను చంపుతాను, తర్వాత సింహాన్ని కూడా చంపి ఆ రెండిటిని కలిపి వండుకొని తింటానని అరిచింది. ఆ మాటలు సింహం వింది. నక్క తనని మోసం చేసిందని భావించి వెనుకకు తిరిగి చూడకుండా పరిగెత్తింది. ఆ పరుగులో నక్క శరీరం మొత్తం చీరుకుపోయి తోక తెగి కింద పడి చనిపోయింది. ఇదంతా చెట్టుపైన ఉన్న ఒక కోతి చూసింది. నెమ్మదిగా ఆ కోతి కూడా సింహం దగ్గరికి వెళ్ళింది. నక్క చెప్పినట్లే చెప్పింది. మెల్లగా సింహాన్ని ఒప్పించింది. సింహం కోతితో ఎలా అంది, నువ్వు తాడుతో నా మెడకు నీ మెడ కట్టు, అప్పుడు ఇద్దరూ కలిసి వెళ్దాం అంది. దానికి కోతి ఒప్పుకుంది. ఆ రెండు ఒకదానితో ఒకటి తోడకు కట్టి నెమ్మదిగా గుహ దగ్గరికి వెళ్ళాయి. ఆ రెండింటిని మరలా తోడేలు చూసింది. మరలా సీన్ రిపీట్ అయింది. ఆడ తోడేలు నక్కని అరిచినట్లే, ఓసి కోతి, పొద్దున్నేగా సింహాన్ని తీసుకువస్తావని చెప్పి ఇంత రాత్రికి వస్తావా? ముందు నిన్ను చంపి తర్వాత సింహాన్ని చంపుతానని పెద్దగా అరవగా ఆ మాటతో సింహానికి మరలా భయం పుట్టుకొచ్చింది. అది వెనకకు తిరిగి పరుగులెత్తించింది. దీనితో పాటు కోతి కూడా పరిగెత్తాల్సి వచ్చింది. ఆ రెండు అలా పరిగెత్తి ఒక బావిలో పడి చనిపోయాయి. ఈ కథ నుంచి మనం ఏం తెలుసుకున్నాం ఫ్రెండ్స్? ఒక విధంగా చెప్పాలంటే తోడేలుతో పోలిస్తే సింహం చాలా బలమైంది. సింహం డిసైడ్ అయితే తోడేలు ఎందుకు పనికిరాదు, కానీ చివరికి తోడేలే గెలిచింది. అదేవిధంగా మనల్ని మనం శారీరకంగానే కాదు బుద్ధిని కూడా బలంగా పెంచుకోవాలి. శారీరకంగా బలమైన వ్యక్తిని బుద్ధి బలంతో కొట్టవచ్చు. అదే మెంటల్ టఫ్నెస్. ఫిజికల్ టఫ్నెస్ మాత్రమే కాదు, మెంటల్ టఫ్నెస్ కూడా చాలా అవసరమని ఈ కథ మనకు చెప్తుంది. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే వీడియో పెట్టిన వెంటనే నోటిఫికేషన్ రావాలంటే సబ్స్క్రైబ్ పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్ యూ వన్ అండ్ ఆల్.